প্ৰভু যীশু के नाम से তহনি সবকে জয় মসীহ। আজ আমি নিজৰ সাক্ষ্য बताबो। আমি যে प्रभु यीशु के विश्वास किरको करली और विश्वास में किरको आली, ओकर विषय में बताबो। গতিকে এই ভিডিওটা তহনি সব দেখবি আৰু আমাৰ চেনেলটাকে ছাবস্ক্ৰাইব করবি। আৰু আমি যে ভিডিও সব बनाही বাক্য लेके, तो यार कारण এটাই লাগে যে हमनी সবাই মিলকে परमेश्वर के বাক্য में জড়িত রহব আৰু हमनी যাতে ভটকৈ না যাব আর परमेश्वर संगे संगति करे पारबो बोल के हम वीडियो सब बनाई। तोहनी भी हमर वीडियो देखबी, हमके भी तोहनी देख के हम देखबो जे तो ভাল लगते, हमके भी ভাল लगते। ओ गतिके हम ये वीडियो सब बनाए रहली और हमके प्रचारो करे के लिए और प्रभु यीशु के बानी सुनाए के लिए हमके बहुत इच्छा है। ओ गतिके কিন্তু আমি এখন ওরকম পৰিস্থিতি में নাইকি, फिर भी মানে আমি ভিডিও সব बनाई। তো গতিকে তহনি हमके সাপোর্ট কর আৰু আমাৰ চেনেলটাকে भी সাবস্ক্রাইব কর, লাইক কর, লাইক করবি। তো আমি আমার সাক্ষ্যটা এরকম আহে যে আমি একটা বেমার হয়ে আমার এই বেমারটা হয়ে রহে মাথা में, ব্রেন में, ব্রেন টিবি হয়ে রহে। ব্রেন টিবি হয়ে রহ, বহুত ভয়ানক টিবি লাগে। এই টিবিটা में মানে 99%, 99% মানুষ মর जाला। এটা में বাঁচে গেলে বহুত মুশকিল है, মানে বহুত একদম নামুমকিন है। তো এই বেমারটা আমার হয়ে রহে। আৰু আমার যখন বেমারটা হলে, তখনটাই আমি কলেজ পড়তে থাকা সময় में বেমারটা আমার হয়ে রহে। আর বেমারটাকে সময় में আমি কিরকম হলে, ওটাকে हम बताबो যে আমি মানে একটা রাত में जो high secondary second year के हम परीक्षा देते रही, ওই সময়টা में একটা রাত, মানে দুটা পরীক্ষা দিকে আর ও রাতটা में हमके খুব পিয়াস লাগলে। আর মাঝে টুকুন টুকুন বখারটা আমার রহে, কিন্তু हमके खूब प्यास लगले। तो प्यासটা में हमके पानी खाए के लिए बहुत मन जा, पानी खाए के मन जा। এরকম করতে করতে हम 5 लीटर মান পানি খাই গেলি। ওকর খোয়া পিছে মানে কি হলে, हमके পেশাব লাগে, তো পেশাব করে গেলে নাই পারি, মানে পেশাব হবেই নাই করে। তো ওরকম সে মানে আমি দুই তিনবার বাইরে নিকলি, আকৌ ভিতরে যাই, বাইরে নিকলি, এরকম করতে করতে মানে পেটটা ফুলে লাগলে। তার পিছে ঘর के आदमी গিলা মানে কিবা এরকম হয়ে, তার পিছে 108 ফোন করলে। তো 108 हमके ले लाले, 108 ले आले। তো 108 में लेगले, পেশাবটা তো যেটা ইউরিন ব্যাগ, পেশাব পাইপ লাগাইলা, ওটা লাগালে। তো ওয়ার দ্বারা আমার ওটা তো ক্লিয়ার হয়ে গেলে, মানে পেশাবটা তো নিকল গেলে, কিন্তু ওহে রাইত আছে মানে আমার আরো জিন্দগি খতম হবার রকম হয়ে গেলে। মানে আমি বলে ঘর में বলা মতে মানে আমি মেন্টাল রকম হয়ে গেলি আর জিতি বাত করে লাগলি, মুখ সে লেটরা বলি বলে লাগলি আর কিবা কিবি দেখে পাহি, घर के মানুষকে চিন নাই পাই, কাকো চিনেক নাই পাহি, ওরকম হয়ে গেলে। তো ওরকম হতে হতে কমসে কম 8 দিন মানে ওইসাই থাকি গেলি। তার পিছে তো নাগা মানুষ একটা মানে বললে ঘরকে, আমার বাকে বললে যে এই ছোকরাটাকে এরকমই রাখলে তো ই তো বেয়া হয়ে যেতে, মানে নসকান হয়ে যেতে, মানে মর যেতে। সেরকম বার্তা বললে যে তুই একটা ভালো ডক্টরকে এজনটাকে দেখে লাও, ডক্টরটাকে যাকে তুই চেম্বার में লক কর, চেম্বার में লক করকে ওকর সঙ্গে বাত কর, তবে যাইকে পেশেন্টটাকে দেখতেই বলকে। তোর কোনে ওকর বলা মতেও গেলে আর যাইকে ওকে ওর সঙ্গে বাত করলে ডক্টরের সঙ্গে। আর ডক্টরের সঙ্গে বাত করকে ওকে বই লাগলে যে আমুক না আমুক নম্বরত পেশেন্টও আছে, এরকম বলকে বই লাগলে। তাৰপিছে ডক্টৰ আলে আৰু ডক্টৰ আইকে লগে লগে আমনিকে বা চবকে বোলে ইমিডিয়েটলি এতিয়াই এইবোৰ এক্সৰা কৰি লৈ আনক। তো যিবোৰ মানে যিগিলা এক্সৰা করে দিলে, ওগলা এক্সৰা করে দিলে। তো সেই সময় মানে এক্সৰাগিলা হ'লেই, হোৱা পিছে আৰু ধৰা পড়লে যে আমার বেমাৰটা মেনিনজাইটিস টিবি লাগে। তখন তকলে আমি মানে একেবারে একেবারে মানে খতম হয়ে গেলে, আমার চান্স নাইকিয়ে আর মুখ से भी आवाज़ बंद हो গেলে। লাস্ট দিন, মানে যোন দিন এক্সরা লাস্ট, ও দিনেই আমার মুখের আওয়াজ जितना চিল্লাত রही, सब कुछ খতম হয়ে গেলে। আর যদি কেউ দেখতো লোক, তাহলে মানে বেডটা में আমি हमके যদি কেউ ধুরিয়া से দেখতো লোক, তো হুয়া মানে কাকু পুছলে সে হুয়া কেউ ঘুমালে না পেশেন্ট হেনো নাইখে বললে সে, ও বলতে যে পেশেন্ট নাইখে বলকে, একেবারে ঠেং হাত লাঠি হয়ে গেলে। তার পিছে ওরকম হওয়া পিছে মানে हमके दवाई मिलले। কিন্তু परमेश्वर के हम धन्यवाद करी। प्रभु यीशु के हम नहीं जानत रही, फिर भी माने परमेश्वर हमके इतना सहाय করলে, इतना सहाय করলে, মানে हमके बचाए के रहो सहायता। আজ এই দুনিয়া এই দিনটা हमके देखले কারণে परमेश्वर हुआ बचाले। डॉक्टर के যখন हम घर के आदमी सब बोलले, बा सबे बोलले, माँ सबे बोलले, তখনটা ডক্টরে বললে যে हमनी के हाथ में नहीं खे, মানে हमनी के हाथ में नहीं खे, মানে নামুমকিন হে, ওটা আরো নাই হতে, মানে যদি গড করতেই তো ঠিক হতে, না তো নাই হতে। তো ওরকম সে মানে हमके কি বললা, একেবারে আশ্রা নাই খোয়া হয়ে গেলে। তার পিছে বেমারটা তো ধরলে, বেমারটা ধরা পিছে দাওয়াই দিক লাগলে। তখন দাওয়াইটা খাবি কিরকম? हम তো পাগলা হি, মুখ তো খুলে নাই পারিলা, মুখ তো বন্ধ হয়ে গেলে। তো কিরকম সে মানে আমার দাওয়াইটা সব हमके যখন বলে যে তা কিরকম মুখ से খোয়ালে খোয়ালে, हम বলে নাই পারিলা। তো সাতটা সাতটা দাওয়াই আমি একেবারে খাত रही। আজ ও দাওয়াইটাকে পাওয়ার कितना है? 500 पावर একটা दवाई के। तो सात में कितना होते? 7 5 गुण। 35 35 पावरटा हम 3500 पावर के दवाई हम एके बारे एके कुबे खात रही। तो और कोन खात रही, किंतु हमके झावराल नहीं लागत रहो, कोनो भी नहीं लागत रहो। और कोन जाते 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 19टा दिन हम मेडिकल में थकली। मेडिकल से पीछे हमके अस्पताल में ले आनले, बगान अस्पताल, वहाँ ले आनले, वहाँ ले आनले। तब पीछे वहाँ से और कोने घुमा ली। हम तो खबर ही नहीं कि हम बीमार होली बोल के, किंतु पीछे हमें उठे नहीं पड़ी ही हमी के लगी एकला, माने हमर निजे से टुकु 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 याद आवे लगले। तार पीछे तातले हमनी के हमके घरे ले आनले, घरे ले आनले। एरकोनी बेड में घुमाई থাকত रही। তাৰ পিছত কোন दवाई चलते থাকা अवस्था में एक दिन माने हमी हास्पताल उठा हास्पताल दे हमरो बोले बुलाई गेली। तो हास्पताल में माने हमके आगे हम तामुल खात रही, तामुल किবা किबि गিলা খাই बोलत रही। तो तामुल हंगे खाइक मन करले। तो हमर काका जोनटा हमर संगे रहे अटेंडेंट, उहाके हम बोलली जे हमके एक तामुल दे। तो उ जाके दुकान से ले आइन दिले, दुकान से ले आइन दिले। तो छुटू मुटु, एकदम छुटू मुटु, एकदम छुटू माने हमी हांके टुकड़ा के दिले। तो ওটা মুখটা में লিয়ার সাথ हम গোটেই ঘামাই গেলি, গোটেই ঘামাই के বকাই যায় কিবা এরকম হই। তো বস্তুটা মানে আজ याद आवेला जे देख, उतना 3500 पावर दवाईटा खाई के हम कुछ नहीं होत रही, কিন্তু এই ছোটু মুটু এক টুকুন দাवा তামোলটা খাই के हमर ঝাওরা লাগি গেলে। তো কি হলে ওক समय মানে हमर এখন মানে हमर हेरिटा मनटा बोलेला जे उ समय हमके परमेश्वर दवाईटा खाई के हमके शक्ति देत रह बोल के माने हमी ओ दवाईटा के कैच करे पारत रही। ना तोर हमर बस के बात नहीं रहो, हमरे बस न है। टीबी बीमार में जे भी पेशेंट हो जाला ওরকম ও কতই নাই পারতে। हम एके बार মানে ডক্টর বলত রহ 99% মানে মুঠতে নাইखे, মানে কটুকু নাইखे যে বাঁচেকলে নাইखे। तो ओ जगह से हमके लेके आले। তাৰ পিছত কোন हम চলেক নাই পারলি, খা বঠে মানে উঠেক বঠেক নাই পারি, চলেকলো নাই পারিলা, পাও গিলা কাম নাই করা হলে। তাৰপিছত ওগুলা বেডশো হয়ে গেলে, ঘা হয়ে গেলে। তো কোন কারণে हमके फिर से आरो बड़ो मेडिकल में एडमिट करा হলে। शंकरदेव नाम लगे डिब्रूगढ़ में ही, शंकरदेव नाम लगे, हुआ एडमिट होली। तो ओकर पीछे वहाँ से घाव गिला ভাল होले। घाव गिला ভাল हुआ पीछे घर में থাকলি ওরকম थोड़ा कुछ लाहे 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 लाठी लेके चलते के माने लाठियो लिया होले। हम हाटू मारली, छुटू छुआ जेरकम सतरेला जेन माटी में उनको सतरली। तब पीछे आँठू मारली, आँठू मारा पीछे बाँस धर के उठली, बाँस धरे उठ के पीछे हम चलेकले लागली। तो चलेकले लागली आरो चलते चलते बहुत माने मेहनत करते के टुकु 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 करके पारली। तो पारा पीछे माने हमर एक्सरसाइज में কিছু গন্ডগোল হলে আর একটা हम दवाई भी খাই গেলি। তো ওরকম সে মানে ফির সে আরো বেমার পিছে নিচে দিকে যাতে গেলি, যাতে গেলি আরো। তো এখন ওই যে এখন আমি চলিলা নাই, চলা নহয়, কিন্তু বাঁশ ধরকে চলে গেলে হলা। তো যখন নিচে দিকে ঝইলালি ন, তখন আমি বহুত কান্দলি। মানে একটা ডক্টর সানে গেলি, দুটা ডক্টর সানে গেলি। একটা ডক্টর রহে रामा मेधी बोल के, आसाम मेडिकल के बड़ो प्रोफेसर लगे। तो ও देख के আর ওকর মতে মানে এই বস্তুটা ভাল নাই হতে। তখন हमके কিরকম লাগে যে গাড়িটা সে ঝাঁপ মারি দেবো আর কোনো গাড়ি অ্যাক্সিডেন্ট করে দিতে তো ভালোই হতে, हम মর যাবো বলকে ऐसा লাগে মানে মনটা। তার পিছে কোন চুপচাপ घर में आ गेली। তার পিছে ঘরে हमके बोले जे नारायण उपाध्याय बोल के नार्व के स्पेशल डॉक्टर लगे। तो ओकर साने মানে দেখে প্ল্যান করলে। तो हमके लगले, हम बोली सबका बोले डॉक्टर सामने, तो एक बार डॉक्टरটাকে भी দেখাই লিব बोल के सोच के माने वो डॉक्टरটা सामने भी देखा ली। तो उ जौन गला दरब लिखेला, हमने के डिब्रूगढ़ में बा तिनसुकिया में कहूँ नहीं मिलेला, केवल ओकर फार्मेसी किताब रकम बड़ो बड़ो दवा पैकेट गिला है। तो दवाईটা खाई के तो माथा उठे नहीं पड़ी, ठेंग में चाहे पाँव में झलेको नहीं पड़ी, हाथ हिलाइक नहीं पड़ी, माथा उठाइक नहीं पड़ी, आरो মানে বহুত বেয়া হয়ে গেলি আমি, একদম বেশি সে বেয়া হয়ে যায়। তখনটাই ঘরে বলে যে যদি এরকম হতে তো दवाईটা খাওয়াতকে নাই খাওয়াটাই अच्छा है, ওরকম বললে। তো छोड़ दे बोल के बोले जी হলে হতে। তো हम दवाईটা छोड़ দিলি আর বহুত কান্দলি, মানে বহুত কান্দলি। তার পিছে ফুপু একটা हमर अटेंडेंट भाई रहे একটা, ওকর মা ফোন করলে। তো ও বলে যে কিরকম আহি। তো हम बोली ওকে হেরকমই আহি, ভাল তো নাই হলি বলকে। তো ও बोले মানে बहुत कुछ करके देखली, एक बार तनी गिरजाघर जाके देख तो के जन हुआ से ठीक हो जा सकेला নাকি। তো हमके তো ভাল হয়ে গেলে মন যায়। তো हम বলি कहाँ যাব, কি করব, এরকম বলকে বললি মানে। তার পিছে ও সবে हमके মানুষ একটা সঙ্গে কন্ট্যাক্ট লাগাই দিলে, ব্রাদার একটা সঙ্গে। তার পিছে ওকর সঙ্গে বাত বিচার করলি, ওকে হাঁকালি, ও हमर ঘরে আলে, প্রার্থনা করলে, ক্যাথলিক চার্চ के রহে। তার পিছে প্রার্থনা করা পিছে ও हमके ওদের যোনটা आशीष করা পানি রহে, ওটা भी দিলে। তো ওটা খালি তো कुछ भी নাই হলে মানে। তার পিছে ও सब আমার সঙ্গে কন্ট্যাক্ট में রহে। ও सब बोले যে তোকে একবার মার্ঘেটা लेके যাবো। তো हम बोली দরজাটাই निकले नहीं পাইলা, তো মার্ঘেটা कहाँ যাই পারবো? तब से बोले हमनी ट्रेन में लेके जाबो बोले। तो कोने बोला मते परमेश्वर के धन्यवाद जे हमके हुआ लेके ले ट्रेन में जाके मार्केटा चल गेली। मार्केटा से जाके हुआ रिट्रीट में भाग लेली, साधना में भाग लेली। तो भाग ले के पीछे। একবাৰ গেলি কোনো নাই হলে, সব বলে ভাল লাগলে। তো ওদের বার্তা রাখার কারণে হাম বলে দিলি যে ভালোই লাগলে বলকে। কিন্তু হাম কোনো নাই জানিলে কি হলে কি নাই, কুছ বুঝাক নাই পেলা। তাৰপিছত দ্বিতীয়বাৰ ওরকম হলে, তৃতীয়বার হাম তৃতীয়বারও গেলি, তিনবার গেলি। তো একবার ফাস্টিং প্রেয়ার में গেলি, शायद এইবার গেলে কোনো হয়ে যেতে নাকি বলকে। তো হুয়া মানে हमके একটা ধাক্কা লাগলে যে হুয়া বলে মূর্তি পূজা নাই করবি। তখন हमके রাগ উঠলে যে হামনি তো মূর্তি পূজা করিলে, হামনি করিলে, তহনিকে তহনি কর, তহনিকে মানা নাই করি না, ऐसा মানে লাগলে। তাৰপিছত আরেকটা লাগলে যে হাম বাইবেলটা পড়কে দেখবো তো কি লিখল है। কিন্তু যখন বাইবেলটা পড়ে গেলে লিলি না, হাম যে চোখ দেখে নাই পাইলা, হাম কম দেখে পাইলা, বাইবেল মানে আখরগুলা চিনে নাই পাইলা। বেমারকে খন সে মানে দেখে গেলে আমার দৃষ্টিশক্তিটা কমাই গেলে। তো ওরকম সে মানে পড়ে গেলে নাই পারলি। তো একদিন আমার ভাইটাকে বললি, থোড়া পড় বলকে। তুই একটুকুন পড়লে আরও পড়াপড়ি নাই করলে, তো ওরকম সে থাক গেলে। তো ওরকম করতে করতে মানে থাকতে থাকতে একদিন হামকে নিজে মনটা করে যে হাম পড়বো বাইবেলটা। তখন পড়ে গেলে লাগলি। তো আদমিগুলা বলত রহ মানে যে পড়লে সে, বাইবেল পড়লে সে বেমারটা ঠিক হয়ে যেতে বলকে। তো আমি যে এক একটা শব্দ এরকম পড়বো আর এরকম দেখবো, আর এরকম পড়বো আর এরকম দেখবো, এরকম করতে করতে গোটেই চ্যাপ্টারটা পড়ে গেলে বহুত দিন লাগলে, 3-4 মহিনা মান লাগলে মতিকে সুসমাচারটা। তাৰপিছত লাহে লাহে কেন প্রভু দেখে গেলে দিলে টুকুন দেখে পালি। আরও মার্কুস, লুকাস, এরকম করতে করতে মানে নতুন বিধানটা আমি পড়লি। কিন্তু পড়লে কি হতে, আমি কিছুই নাই জানিলা, পড়কেও কোনো নাই জান পাইলাম। তাৰপিছে একটা ভাই আমাকে মার্কেটাম পাইরিও বলে যে বাপ্তিস্মা লেলে ভালো হয়ে যাবে। তখন আমার বাপ্তিস্মাকে উপরে পিছে চলে গেলি। ও বাপ্তিস্মা লে আর ভালো হয়ে যায়, আর আমাকে ছোড় দিক মন যাত, আমি ভালো হয়ে যাবো আর ছোড় দেবো বলকে। তাৰপিছত ওরকম করতে গিয়ে বাপ্তিস্মাকে পিছে ঘুরতে ঘুরতে বহুত রকম ঘুরলি। তার পিছে একটা পাদ্রিকে পালি, মানে ক্যাথলিক ফাদারকে। ও ওকে বললি। তখন ও বললে যে তোকে এখনই দিক নাই পারবো না, 2 বছর লাগতে। তো হাম সোচি 2 বছর মরিয়ে যাবো, তো বাপ্তিস্মা লেগে কী লাভ है। তখন हम ওকে বলে দিলি যে পরমেশ্বরকে কোনো পরীক্ষা নাই করবি, পরমেশ্বর চাহে তো আমাকে ঠিক করতে। কিন্তু আমি হামর ফায়দাকে কারণে ওটা বললি, কিন্তু ওটাই যে বাইবেল মে লিখলে, এটা হাম বলে নাই পারিলাম যে পরমেশ্বরকে পরীক্ষা নাই করে বলকে। তো একদিন ওটাই বাতটা যখন হাম পড়ে পালি, তখনটাই হাম বললি একজনকে, তো এটা যে পরমেশ্বর তোকে প্রকাশন দিলে বলকে বলে। কারণ আমি তো না জানো তো बात तो बाइबल में है बोल के, কিন্তু हमर फायदा के लिए हम बोल दिली, কারণ हमके बपतिस्मा लेके ঠিক হয়ে গেলাম। তো ওরকম কারণে আমিও বাতটা রাখ লিলি মানে। তো পিছে এরকম দিনটা পার হতে গেলে, তার পিছে হয় কোন একটা ব্যক্তি পোয়ালে, লেডিস পোয়ালে, মানে মহিলা, ওয়ার দ্বারা আমার বাপ্তিস্মা হয়ে গেলে মানে। তো বাপ্তিস্মা কিরকম হয়ে লাগে ওটা এখনই জান পাইলা, কিন্তু ওখানে নাই জানো ও ক্যাথলিক চার্চ মে বাপ্তিস্মা বেলেগ রকম দিলা। ওয়ার কোনো মানে যোনটা বাপ্তিস্মা লাগে রিয়েল বাপ্তিস্মা নহয়, ওরকম বাপ্তিস্মা নাই হইলা যেরকম বাপ্তিস্মা हमर হলে মানে। আজ हम বাইবেল পড় के पूरा रीति से जाने পারিলা। তার পিছে ওয়ার সঙ্গে আমার কিছু একটা बात में মানে বাদ বিবাদ হলে, কিছু একটা बात में বাদ বিবাদ হলে, তো ও বাতটাকে हम নাই বলে চাহি। ও বাতটাকে কারণে মানে আমার সঙ্গে একটা লেডিস हमको সঙ্গে বাত করত রही। তো ও বাতটা में ওকে রাগ উঠলে, রাগ উঠকে কিবা বাত হয়ে গেলে, তো বাতটা সে মানে আমার সঙ্গে ঝগড়া রকম হলে, ঝগড়া হয়ে পিছে আমি ওর সঙ্গে সাইড হলি, সাইড হলি, সাইড হলি, মানে ও নিজেও সাইড হয়ে গেলে। তার পিছে আমি जब তার পিছে মানে हम বাইবেলটা পড়ে লাগলি যে বাইবেলটা में কি হে, মানে কি হে, আমি ওকে গম্ভীরতা সে জানে के খুঁজলি। তখন আমি জানে পারলি যে बपतिस्मा की लगे, प्रभु यीशु की लगे, हमर लिए वो परमेश्वर आले है, हमके पाप से क्षमा देख ले आले है, बीमारी से भी चंगाई देने वाला परमेश्वर लगे, पाप से क्षमा देख ले आले। दुनिया में वो परमेश्वर हमनी के उद्धार करे के लिए आले আর हमनी के लिए इतना बड़ो भयानक दुख कष्ट उठाले। তার পিছে ওয়ারও দুঃখ কষ্টকে দ্বারা আজ মানব জাতি পাপ से উদ্ধার হে, যে ওকে বিশ্বাস করতে ওয়ার ওয়ার এইগুলা ইত্যাদি কথা পিছে যাকে हम পড়লি, তখন গম পালি। আরও আজ जान के आज আমি বেমারি ही ভাল তো নাই হলি, কিন্তু थोड़ा कुछ হলে, কিন্তু हम प्रभु यीशु के विश्वास करली जे हाँ, यह उद्धारकर्ता लगे। कारण इकर जोनटा प्रेम है, प्रभु यीशु के जोनटा प्रेम है मानव जाति के लिए, प्रभु यीशु बोलेला हम सेवा कराए के लिए ना आली जे तुई हमके सेवा कर बोल के, हम खुद सेवा करवा तोर लिए जान देख ले आली। तो आज दुनिया में कोनो भी परमेश्वर, कोनो भी ईश्वर नहीं जे तुई हमके सेवा नहीं कर बोल के बोलने वाला क्यों नहीं है। केवल प्रभु यीशु है और प्रभु यीशु करके भी देखा ले। वो हमদের लिए हमनी के परमेश्वर संगे जुड़ले, जोनटा नाता हमनी के सृष्टि के समय आदम के द्वारा टूट जाए रहे, ओके जुड़ले। आरो वो ऐसन शिक्षा दिले जे हमनी के परमेश्वर के संगे संगति कराई दिले, आरो अपन लहू के द्वारा हमनी के परमेश्वर संगे जुड़ दिले। आरो उ हमनी संगे अंतिम समय तक हमनी संगे रहे है। हमनी गुनाह हो गए भी प्रभु के हमनी क्षमा मांगले, क्षमा दे, आरो क्षमा के द्वारा हमनी एक दिन परमेश्वर के राज्य में पहुँचब। এই কথাগুলা জানে পারলে যিশু हमनी के बहुत मरम करेला, उ हमनी के प्रेम करेला और हमদের কারণে उ সড়ক छोड़ दिले, दुनिया में आले, हमদের गुनाह के माफ करले, अपन लहू के द्वारा धोई के हमनी के सफा करले, आरो हमनी के एक दिन ले जाबो बोल के हमनी के बोलले। आरो हमनी के ई दुनियाटा में से हटाई के परमेश्वर के संगे जिए के भी सिखाले, आरो মানুষ के संगे प्रेम करे सिखाले, सच्चाई में चले सिखाले, बेया कर्म से बाहर निकलाले, राग, रोष, अहंकार, क्रोध, घमंड से हमके भी बाहर निकलाले। तो एगला কথা মানে बाइबल से हमें जाने पारली आरो सीखली और प्रभु यीशु भी हमके पूरा रीति से बदलले। प्रभु यीशु सबसे पहले हमनी के मनटा बदले खोजेला। हमनी के भीतर के चीजटा के प्रभु यीशु भी बोलेला बाहरे निकला दे। तो हमनी के हमके करले एरकन सब कुछ बाहरे निकलाले आरो आइज हमके जान जगह रखले है। হয়তো हम যদি उस समय अच्छा ही हो जातली तो आज प्रभु यीशु के नहीं जानतली। बहुत आदमी दुनिया में आहे प्रभु यीशु के जानेला, किंतु उ चंगाई पाई के ओके भुलाई जाला। कितना कोई रंजन सेतिया के सामने कितना कोई जहाँ भाल हवे, किंतु केहू तो प्रभु यीशु के हृदय से जे ग्रहण नहीं करे। प्रभु आज हम एक बीमार से चंगाई हो गेली, आज संपूर्ण जीवन तोके हम दे दी बोल के केकरो मुख से नहीं सुनली हुआ। सिर्फ चंगाई पाई जाए, चंगाई पाई जाए। चंगाई পোৱাটা ডাঙৰ বাত নালাগে, প্ৰভু যীশু দেবে করতে চাঙ্গাই। কিন্তু সবসে পহলে তুই আত্মসমর্পণ করলি জানো, ওকর লিয়ে তুই স্ট্যান্ড হলি জানো, ओकर लिए जीवो बोल के तुई चाहली जानो, ओकर साने बोलली जे हम तोर लिए जीवो बोल के। तो उरकन आदमी बहुत कम है। तो आज हमके सिखाले, आज हमें बीमार में ही फिर भी माने प्रभु यीशु हमार परमेश्वर लगे, हमार बाप लगे आरो हमार सृष्टि करले है। हमके एक दिन निश्चय ठीक करते और प्रभु यीशु के बाइक को सुनाई के लिए हमके खड़ा करते आरो हमके सुसमाचार सुनाई के लिए दुनिया के सामने प्रभु यीशु के बाइक को लेके के। तो ओटा काরণে কে हमके सहायता करते पवित्र आत्मा परमेश्वर are तोहनी सब। तो काরণে हमारे चैनल के सब्सक्राइब करबी। वीडियो जितना भी आगे बढ़ते जाते न उतना परमेश्वर के राज्य आगे दिকে বাড়তে যাতে। গতিকে আমি তোকে তহনি সবকে অনুরোধ করি যাতে আমার চ্যানেলটাকে লাইক সবসক্রাইব কর আর আগে দিকে बढ़ाते जा। আর এই গৱাইটাকে দ্বারা আমি বাতাইক চাহি যে এই গৱাইটা বহুত ডাঙৰ গৱাই লাগে, কাৰণ মানুষে পাইকলে খুঁজেলা আর যদি নাই পালে ন তো ওকর দূর হয়ে যালা। ওই কারণে আমি এইটাকে আজ বাতাইক খুঁজলি। কিছুমান যিকোনো মানুষে কোনো একটা চিজ পাইক কারণে ওই জায়গা में পৌঁছালা, কিন্তু যখন নাই পাইলা তখন ওই জায়গাটাকে छोड़ के बाहरे निकल जाला। तो ওটা एक्चुअली নাই होके लगे। हियाँ जोनटा आहे ওটা তুই जगत में कहूँ भी খুঁজলে নাই मिलते। আর আমি बहुत शांति में आई, जी भी आई बहुत शांति में आई আর নিশ্চয় একদিন এইটা से निकलबो और सबके सामने खड़ा होबो एक दिन। हमारा ওটা विश्वास है, कारण विश्वास करने वालों के लिए सब कुछ संभव होता है। तो एक दिन निश्चय सब कुछ संभव होते। इतना ही बोल के ये वीडियोটা हियाँ राखी। धन्यवाद। जय मसीह।